오호호호! 뚱! 뚱뚱뚱 만약 비가 새콤한 레몬주스라면 얼마나 좋을까? 하늘양의 입을 크게 벌리고 아하하하하하하하하하하 만약 비가 새콤한 레몬주스라면 얼마나 좋을까? 오호! 얘들아! 이번엔 포도주스를 상상해봐! 만약 비가 달콤한 포도주스라면 얼마나 좋을까? 하늘양의 입을 크게 벌리고 아하하하하하하하하 만약 비가 달콤한 포도주스라면 얼마나 좋을까? 음... 또 맛있는 게 뭐가 있지? 그래! 아이스크림이 있었지! 만약 비가 사르르 아이스크림이라면 얼마나 좋을까? 오호! 하늘양의 입을 크게 벌리고 아하하하하하하 만약 비가 사르르 아이스크림이라면 얼마나 좋을까? 우리 너무 많이 먹어서 배탈 나면 어떡하지? 오호! 그러니까 너무 많이 먹으면 안 돼! 만약 비가 새콤한 레몬주스라면 얼마나 좋을까? 하늘양의 입을 크게 벌리고 아하하하하하하 만약 비가 새콤한 레몬주스라면 얼마나 좋을까? 오호!